హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సుప్రజ క్రియేటివ్ వీడియోస్. ఈరోజు వీడియోలో నేను ఇమ్యూనిటీ బూస్టర్ కషాయం ఎలా చేయాలి అనేది ఈ వీడియోలో మీకు చూపించబోతున్నాను. చూడండి, మనము ఈ కషాయం తాగామంటే జలుబు, దగ్గు, ఇంకా గొంతు నొప్పి అలాంటివి సమస్యలన్నిటి నుండి మనము బయటపడవచ్చు. మనం ఇంట్లో ఉండే అంటే మన వంటింట్లో దొరికే ఇంగ్రీడియంట్స్తో మనము ఈ కషాయాన్ని అనేది తయారు చేసుకోవచ్చు. ఇప్పుడు కావాల్సిన ఇంగ్రీడియంట్స్ అన్నీ కూడా చూద్దాము. ఇంకా వచ్చేసి ఈ కరోనా టైంలో మనము జలుబు అలా చేసినప్పుడు వెంటనే తగ్గడానికి కూడా మనము ఈ డ్రింక్ అనేది అంటే తాగొచ్చు అనమాట. సో ఇప్పుడు చూడండి, ఇంగ్రీడియంట్స్ చూద్దాము. పసుపు, చెక్క, మిరియాలు, జీలకర్ర, యాలకులు, వాము, ఇంకా అల్లం, ఇంకా వచ్చేసి మొగ్గ, కొద్దిగా బెల్లం యూస్ చేస్తున్నాను. ఇంకా అంటే ఇవి సరిపోతాయండి. నేను నైన్ ఇంగ్రీడియంట్స్ అనేది ఇక్కడ యూస్ చేస్తున్నాను, 9 పదార్థాలు. సో వాటర్ వేసుకొని వాటర్ కొద్దిగా బాయిల్ అయిన తర్వాత మనము ఒక్కొక్కటిగా ఇందులో యాడ్ చేసుకొని బాగా మరిగించుకోవాలన్నమాట. సో నేను వచ్చేసి అంటే మిరియాలని కొద్దిగా దంచుకొని వేసుకోవాలి. ఇంకా అల్లం కూడా కొద్దిగా దంచి వేయాలి. ఇంకా ఈ విధంగా మనము అన్నీ వేసుకొని బాగా మిక్స్ చేసుకుంటూ కలుపుకోవాలన్నమాట. సో చూడండి, మనము అంటే ఇందులో ఒక్కొక్క ఇంగ్రీడియంట్ ఒక్కొక్క దానికి ఉంటుంది. అందుకనేసి మనము ఇవన్నీ కూడా వేసుకొని కషాయం పెట్టుకొని తాగామంటే జలుబు, దగ్గు, ఇంకా వచ్చేసి గొంతు నొప్పి అలా ఉన్నా కూడా తగ్గిపోతుంది. ఇంకా ఇమ్యూనిటీ అనేది కూడా పెరుగుతుంది. అంటే జలుబు, దగ్గు ఉన్న వాళ్ళే కాకుండా నార్మల్ వాళ్ళు కూడా తాగొచ్చు, ఇమ్యూనిటీ అనేది పెరుగుతుంది. సో చూడండి, ఈ విధంగా బాగా కలబెట్టుకుంటూ బాగా మరగనివ్వాలి. చూడండి, బాగా బాయిల్ అయిపోయాయి. సో ఇప్పుడు ఈ బాయిల్ అయిపోయిన ఆ వాటర్ని అంతా కూడా మనము సపరేట్ చేసుకోవాలి. గ్లాస్తో వడకట్టుకోవాలి. అంతేనండి, చాలా సింపుల్గా మనము కషాయం అనేది చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్.